대전의 선물상 그 수상자는 축하드립니다. 일본에서 모아주셨습니다. 신호자키 많이 사랑해주세요. 네, 여러분 다시 한번 큰 박수 부탁드리겠습니다. 대전에서 보시고 신호자키 아이씨였습니다. 자, 이렇게 해서 한국 최고의 모델 축제 2017 K모델 하고 있어요. 오늘 준비한 모든 순서가 끝이 났는데요. 네, 수상하신 분들 너무나도 축하드리고요. 저희는 개인적으로 이런 정신나는 시상식은 처음이었죠. 네, 하지만 또 내년에도 불러주시면 한 걸음에 달려오도록 하겠습니다. 정말 수상하신 모든 분들 너무나 축하드리고요. 그리고 또 내년에도 여러분들 많은 기대를 해주시면